바다 렛츠고! 우! 그래도 본인 속도 맞춰서. 잘 가고 있습니다. 자, 속도 좋아! 완전 느리고 좋아! 장난 아니다! 천천히 가, 천천히. 농담이라. 오랜만에 와나의 길이 좀 낯선 것 같다, 그죠? 네. 길이 계속 파여가지고 지금 요새 막 전부 다 일로 오니까 딴 데도 있는데 안 가지 이제. 예, 네, 그렇지. 이게 이제 기본 코스라.